అమ్మా నా వంటి నిర్భాగ్యురాలని ఎందుకు కన్నావమ్మా అమ్మా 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 రత్న గర్భనైన తల్లిని నేనుండగా నీకు నిర్భాగ్యత ఏమిటి తల్లి తల్లి నిన్ను చేజార విడిచిన ఆ శ్రీరాముడు నిర్భాగ్యుడు అయోధ్య ప్రజల నిర్భాగ్యుడు నీకు ఈ స్థితిని కల్పించిన దుర్మార్గుని నేను ఉపేక్షిస్తాను నా తోడి మహాభూతములారా విజృంభించండి ప్రయతాండవం చెయ్యండి ఈ జగత్తులో ధర్మం నశించింది న్యాయం అస్తమించింది ఇంక సృష్టి అనవసరం పాలిసు మాటకు వీడినాడు అయోధ్యా జననాథుడంత కఠినాత్ముడా నేను క్షమింపజాల ఆ రాజును రాజ్యము ప్రజల దయను ప్రతిక్రియను కొలై నీకే బాధ కలిగించాను అమ్మా మహానరక బాధనైనా నేను సహించగలను కాని నా శ్రీరామచంద్రమూర్తి కను మాత్రం కష్టం కలిగినా నేను సహించలేనమ్మా నేను సహించలేనమ్మా రాముడట రాముడు గర్భవతి అయిన భార్యను కానలకు పంపిన కఠినాత్ముడు ఇల్లాల్ని ఇడుమున పాలు చేసిన మూర్ఖుడు అమ్మా అర్థాంగిన అష్ట కష్టాలు పెట్టిన నిర్దయుడు రాముడని అడుగుతున్నావు నీ బిడ్డను కనుక నన్నేమైనాను అంతేకాని నా ఎదుట నా భర్తను దూషిస్తే నేను సహించలేనమ్మా సీత సీత నీ ఈ దురవస్థ చూస్తుంటే నాకెంత బాధ కలుగుతుందో నువ్వు ఊహించావా శ్రీరాముణ్ణి పెళ్ళాడు కన్నీళ్లలో దోగాడు కాపురానికి వెళ్ళావు కాంతారవాసానికి మళ్ళా పోనీ ఎన్ని కష్టాలు గడిచి గట్టెక్కామనుకుంటే మళ్లీ నిన్ను అడవులకు పంపిన ఆ రాముడు సీతా మనోభిరాముడమ్మా నేను అడవులు పాలైనా సరే అంబుదిలో కూలిపోయినా సరే రామనామం విన్నంత మాత్రం చేతని అనిర్వచనీయమైన ఆనందంతో ఉప్పొంగిపోతా అమ్మా నీకేం తెలుసు నా ప్రభువుని ఎవరేమన్నా నేను సహించలే నేను సహించలేనమ్మా సీత సీత పోనీలేమ్మా నేను అనవద్దు నువ్వు వినవద్దు గర్భవతి నువ్వెందుకు నా కష్టపడతావు నాతో రామ్మ నా చిట్టి తల్లి కదా
నా మాట వినమ్మా. అమ్మా దుఃఖంతో తూలిపోయే దీవికి తల్లి కౌగిలి కంటే చల్లని నీడ పట్టి ఇంకెక్కడుంటుందమ్మా. అయినా నేను ఇప్పుడు రాలేను. ఏమ్మా అమ్మా అపవాదం నెత్తి పెట్టుకుని పుట్టింటికి చేరడం పుణ్యవతికి గౌరవప్రదమ. నీ కడుపున పుట్టినందుకు, రఘువంశం మెట్టినందుకు, శ్రీరామచంద్రమూర్తిని చేపట్టినందుకు, రవికులాలంకారుడైన బిడ్డను కలిగి ఇదిగో మీ ప్రతిబింబమని నా శ్రీరామచంద్రమూర్తికి అప్పగించి కన్నులారగ తుది తారి కరువు నీర వీర సుందర రామావతారమేను దర్శనమునట్టి పరమసత్వంబు చాండి నిన్ను చేరద మన్నింపుమమ్మా ఆడబిడ్డల్ని కనుక్కుంటే ఇదే బాధ. తండ్రిని కనుక ఏడుస్తున్నాను. నీ కర్మ ఎలా ఉంటే అలాగే అనుభవించు.